ఏమన్నా పనున్నప్పుడు కొంచెం కిందకి వెళ్ళరా అంటే, అయ్యి బాబోయ్! నాకు కాళ్ళు నొప్పులు వచ్చేస్తున్నాయి నేను అస్సలు వెళ్ళనంటాడు. అదే నిన్న ఫుడ్ ఆర్డర్ వచ్చిందన్నానని ఫ్రాక్షన్ ఆఫ్ సెకండ్స్‌లో పరిగెట్టుకుని వెళ్లి తెచ్చేసాడు. నేను మొన్న డామినోస్‌కి వెళ్ళి పిజ్జా తిన్న కాడ నుంచి మా అమ్మ వాళ్ళకి కూడా తినాలనిపించిందంట. ఎప్పుడు తినలేదు కదా వాళ్ళు. ఆర్డర్ చేయి సార్ ఇంటికొచ్చినప్పుడు అని అడిగింది. ఎండిపోయిన చపాతీ మీద పాసిపోయిన కూరగాయలు లాంటి వేసి ఆ స్పెషల్ గా టూత్ పేస్ట్ రాసి మరి తీసుకొస్తారు చూడండి. మొత్తం చెత్తకోపలా తయారు చేస్తారు. చూడగానే మురికి కోసం వచ్చేస్తుంటారా. అదేరా ఈ మధ్యన ఫోన్ చేస్తే స్కూటర్ మీద ఇంటికి తీసుకొచ్చి మరి ఇచ్చేస్తున్నారు చూడు. దాని పేరేంట్రా? పిజ్జారా? పిజ్జా. అది నిన్న నాకు సడన్ గా గుర్తొచ్చింది. అక్కడికి వెళ్ళి తిందామంటే ఒక్కొక్క పిజ్జా 200 పైన ఉంది. మా ఊర్లో కూడా స్విగ్గీ జొమాటో ఆప్షన్స్ అవైలబుల్ ఉన్నాయి. ట్రై చేద్దామని పెట్టేసా. అలాగో మా అమ్మ ఫస్ట్ నెంబర్ కదా 50% ఆఫ్ ఇస్తారు. 2 minutes లో 200 రూపీస్ పిజ్జా అయితే తినేసా. మీ 2 seconds లో సబ్స్క్రైబ్ చేసేసుకోండి.